자, 우리의 추억 속으로 갑니다. 하나, 둘, 셋. 뿅! 나 지금 이렇게 앉았어. 오, 우리 순서적으로 앉았어. 여기가 한 명씩 나타난 거 아니야? 여기 어디지? 여기가 어디지? 오, 여기가 그러면 궁금해. 우리 이렇게 밑으로 내려갔다가 이렇게 쿡 찍고 해외로 넘어가 봅시다. 좋아요. 서울부터 좋아요, 시작해 좋아요. 볼까요? 아우 좋아요. 기대돼. 아, 우리가 하는 거구나. 내가 움직이는 거구나. 오, 대박. 우와. 헐, 진짜 나- 추억이다. 나 부산 살 때 한양여대 시험 치러 왔다 떨어졌잖아. 아, 진짜 추억이다. 와. 여기가 채미 언니 와, 진짜 추억인데 초등학교예요? 저희 초등학교는 조금 더 옆으로 가야 돼요. 아, 그래요? 이게 저희 초등학교였었어요. 지금은요? 아, 약간 부속 초등학교 같은 거? 맞아요. 한양여자대학교 부속초등학교 한양초등학교였어요. 맞아요. 그래서 저는 초등학교 때부터 교복을 입고 다녔어요. 우와. 에? 진짜? 진짜요? 완전 처음 들었어. 초중고 교복 입고 다녔었어요. 우와. 교복 예뻤어? 그때 기준에서 솔직히 예쁘진 않았어요. 근데 지금 생각해보니까 예뻤던 것 같아요. 귀여운 것 같아. 사진을 보고 싶다. 그땐 몰랐던 것. 이렇게 하면 되나? 오, 그거 이거 휠을. 휠을 이렇게 휠이 뭐야? 이렇게 봐. 마우스. 아니 이거 휠 이거 드르륵 이거? 그렇지. 오, 컴맹한테 새로운 걸. 오, 한양 이거 보이시나요? 로고가 되게 어, 어. 귀여운데? 저희 학교 그 마크 그 로고였어요. 그래서 헐. 이게 학교 교복 왼쪽 상단 쪽에 이렇게 항상 있었는데 이걸 이제 하고 다녔어가지고 이름표까지 하면서 항상 학교 정문에서 검사를 받고 들어갔습니다. 완전 중학교 때 하던 건데 고등학교 때랑 초등학교 때부터 똑같았어요. 그래서 항상 사복을 입고 싶었는데 저희 학교는 이제 교복을 입어야 돼가지고 사복을 입을 일이 진짜 없었죠. 그랬구나. 이제 이 안쪽을 가보면 이 안쪽은 못 들어가나? 이게 어머 우와, 뭐야? 오, 뒷골목인가요? 그런가 봐요. 오, 여기 들어가면 아닌데? 헐 신기해. 진짜 거기 있는 것 같아. 여기는 대학교 대학교 안에 들어. 아닌 것 같은데? 잠깐만. 아니면 얘를 켜서 밑에 지도를. 와 근데 너무 학교가 이 너무 근처인 크다. 것 같아. 우리 지금 한양대 구경하는 건가? 그러니까. 와. 여기 운동장 보이시나요? 아니, 이게 초등학교 왜 이렇게 운동장이야? 좋아? 이 같이 썼던 거예요. 한양여자대학교 선배님들이랑 같이 써가지고 대박. 조금만 더 가까이 너무 가볼까요? 좋다. 근데 역시 소리. 내가 만약에 대학생이라면 그 그러니까. 초등학생들이 너무 귀여웠을 것 같아. 같이 저는 진짜 예뻤어요. 한양여자대학교 선배님들이. 예뻐가지고 피구하고 축구하면서 예뻐서 계속 이게 몰래 쳐다봤었거든요. 와. 이제 남자 학생들도 예뻐가지고 와 진짜 예쁘시다 하면서 와 저 누나 진짜 예쁘다 했던 게 되게 기억에 남았던 것 같아요. 그래서 항상 이렇게 몰래 같이 보기도 하고 축구도 하고 피구도 하고 하면서 그냥 진짜 한양여자대학교는 되게 꿈의 학교여가지고 그럼 너도 가고 싶었었어? 엄청 가고 싶었죠. 실용음악과도 있었었거든요 그때. 지금도 있으니까. 근데 내가 실용학과 시험 치고 떨어졌잖아. 저도 떨어졌어요. 아, 그래서 뭐 여기는 한 번쯤 꼭 시험은 보는 학교니까 그래서 여기서 되게 즐겁게 놀았던 기억이 있고 헐. 또 저희 이제 어디로 가나요? 나가서 알촌을 갈까 중학교를 갈까? 중학교 중학교 가고 가자. 싶어요. 이렇게. 중학교 여기도 진짜 추억이다. 한자다. 제가 여기 저기 중학교를 나왔어요. 헐. 무학중학교. 아. 이건 고등학교인가? 이거는 무학여고예요. 여기도 나오긴 했는데 아. 저쪽으로 가서 가봅시다. 길이 키보드로. 어머, 신기해. 진짜 게임하는 거 같아. 나도 근데 이거 처음에 거기 보고 걷고 신기해. 있는 것 같다. 대박. 앞으로 가. 어머. 바뀐 건 없어 그때랑? 똑같아요. 똑같아요? 진짜? 역시 서울은 달라. 여기는 그때도 되게 번화가니까. 그치. 여기 그럼 지하철역은 어디야? 여기서 조금만 한 5분만 가면은 행당역이 있어요. 그래서 저는 여기 중학교를 나왔어요. 무학중. 아, 여기서 맨날 너 교문 앞에서 잡혔잖아. 맞아, 맨날 잡혔죠. 두 발자리 안 지켜가지고. 아예 장난이고 저는 학교를 되게 성실하게 다니고 그래요? 치마도 이제 무릎 끝까지 오고 되게 열심히 학교 생활을 했던 참한 아이였죠. 오.
과연. 그래서 뻥이야 정말 미안해. 그래서 저는 여튼 여기 이제 여기를 다니고 여기 앞에 보면 한솥도 이렇게 있거든요. 진짜. 여기서 애들 맨날 막 있었지. 맨날 있었죠. 뭐예요? 끝나고 그거 뭐가 있는 거예요? 이거 이게 도시락. 도시락. 어머, 밥집이야. 좋다. 진짜 좋아. 오, 우리 왜 스케줄 하다 보면 가끔 한솥 먹잖아. 거기에요? 옛날에 시켰었을걸? 진짜요? 한솥 있고 페리카나 있고 이삭 토스트도 있어. 이설수 있어요? 아, 진짜 맛있지. 아, 맛집 근처에 있는 거 진짜 이 좋다. 집에 맛집이 진짜 많았어. 카페도 막 있고. 아, 좋다. 그러면 그냥 학교 끝나고 어. 집에 가는 길에 사서 갔어. 아, 사서 너무 가거나 좋다. 아니면 이 교회 쪽에 이제 앉아서 먹을 때가 있었거든. 가서 먹고 그랬었지. 그러다 몇 번 좀 혼난 적도 있었고. 진짜요? 그래서 이제 바로 나가고 그랬지. 저는 굳이 말 안 해도 되지만. 무학. 그렇구나. 근데 급식 맛없는 날 애들 다 저기에서 모였을 것 같아. 뭔가. 오 맞아요. 그래서 점심시간에 밖에 나가는 친구들도 되게 많았어. 그지? 나도 그렇게 하고 싶지만 하진 않았지. 모범생이었기 때문에. 모범생이었기 때문에. 제가 지금 22살이니까 6년 전. 13인가? 14년. 약간 다른데? 이랬었어? 뭐가 다른 거지? 뭐가 다르지? 똑같은 거 같은데? 맛집은 있어요? 똑같아요? 그대로 한솥도 있고. 이상만 없었다. 이상이 없네. 생겼구나. 그거 있었다. 그거. 이렇게 하는 도시 그 뭐지? 밥버거. 밥버거. 우리 학창 시절을 나 그거 엄청 먹었지. 그때 진짜 엄청 핫했어요. 나 그 2개에다가 라면까지 먹었어. 맞아. 컵라면이 항상 있잖아. 이쪽에 있었던 거 진짜. 같은데 잠시만요. 먹었는데. 그거 진짜 맛있는데. 이쪽에 있었거든요. 영구스 어딨니? 제발. 여기 있다. 아, 맞아. 대박. 이거 대박. 보이시죠? 진짜 엄청 열심히 먹었습니다. 맨날 학교 끝나고 애가 가가지고 봉구수 밥버거 먹다가 학원도 몇 번 늦고 막 그랬었어요. 모범생이라면서. 그거는 그때 학교에선. 네. 학교에선 열심히 모범생이었죠. 학원은 이제 가끔씩 이제 밥 먹다가 조금 늦고 그렇게 했었는데 그래도 학교는 정말 열심히 다녔습니다. 또 이제 중학교는 저길 나왔고 아까 뒤로 백하면 제가 되게 나왔던 가깝구나. 네, 소중하네. 무학중학교 무학여고 나왔어요. 무학. 연습생 하느라 고등학교는 거의. 맞아. 한 1교시, 2교시 하고 맨날 조퇴했어요. 그럼 고등학교보다 중학교, 초등학교가 더 추억이 많았겠다. 아닌가? 중학교 때까지는 그래도 좀 있었는데 고등학교 때까지 어머 근데 내가 어디서 많이 들어봤는데 무학여고? 거기 막 연예인 많이 나오지 않았어? 카라 강지영 선배님 혼자서 들어봤지. 하고 배우분 있었는데 제가 성함이 지금 기억이 안 나가지고 신기해. 여기가 저희 학교였습니다. 너무 크다. 건물 너무 크다. 그래서 아마 그 교과가 똑같았었어요. 우와. 그래서 항상 똑같아가지고 6년 내내 똑같은 교과를 할 수 있어서 계속 외우고 있었어요. 그러네. 근데도 틀렸어요. 이상하게. 넌 그런 거 없었어? 왜 원래 교가에는 무슨 강 아니면 무슨 산 이런 거 이름 있잖아. 까먹었어요. 아 그래. 아직도 기억해요? 난 기억하지. 어떻게 나도 기억해요? 기억. 언니 기억해요? 모르겠다. 그리고 KFC가 있었어요. 맨날 학교 끝나고 저기 그 밥버거집 아니면 KFC 갔었거든요. 너 좀 잘 살았나 보다. 왜요? KFC 비싼데? 5,400원밖에 안 했을걸요? 5,400원. 야, 그 당시에 5,400원이면 진짜 엄청 비싸. 맞아. 언니의 그때 그 당시 어 언니의 그 당시랑 제 그 당시가 다르죠. 장난보네. 여기 2층까지 있었거든요. 콜라가 무한 리필이 돼요. 맞아. 그 콜라 시켜놓고 계속 거기 앉아 있었지. 들켰다. 콜라 하나 시켜놓고 한 2-3시간 저기 혼자 앉아. 맞아. 똑같구나. 똑같아요. 그래서 여기 학생들이 진짜 여기 다 그냥 학생들이 다 차지했었어요. 그리고 여기 한요가 있죠. 제가 사실 끊어놓고 2번인가 3번 갔다가 안 갔었거든요. 그래서 계속 연락이 오시더라고요. 언제 오실 건가 하는데 너무 귀찮아가지고 하니까 힘들더라고요. 그리고 여기 뭐냐 엄마 풀이네 네이처. 리플?
여기 버스 정류장이 있거든요. 제가 그래서 옛날에 회사 다녔을 때 네. 여기서 버스를 타고 다녔었어요. 강남까지? 맨날 혼자 이렇게 나와서 맨날 여기서 버스를 타고 다녔습니다. 제가 또 자주 가던 맛집을 보여드릴게요. 좋아요. 오케이. 음식점밖에 소개 안 해주는 것 같은데 지금. 나 학교 끝나고 맨날 먹었어. 맞아. 맞아. 정말 진짜 많이 먹었지. 수업 들으면 너무 배고파가지고. 여기다. 근데 이거는 거리비가 안 뜨네. 오. 와. 여기는 어디죠? 여기가 아닌데? 기다려봐. 내가 한번 찾아보겠어. 아니면 연도를 그때로 한번 바꿔봐봐. 조금 바뀔 수도 있잖아. 근데 아직 있거든요, 알토는. 그래. 뭔가 느낌이 아니, 나 다르다, 찾을 수 있어. 옛날이랑 그치? 살짝 뭔가 진짜 옛날 느낌 나. 이때는 아직 한국 한 번도 안 가봤. 그렇게 안 한다? 가봤. 네, 2014년. 안 가봤어요. 이 골목길이 있어가지고. 옛날에 한국. 그때 채빈 언니가 몇 살이죠? 언제? 이때요. 2014년. 2014년? 16살. 16. 주로. 아, 이 골목으로는 못 들어가나? 그지고. 그런가 보다. 이 거리인가 봐. 너가 먹었던 데가. 이 안쪽인데. 아, 저기예요? 아, 찾고 싶어, 이런 거 있으면. 무슨 집이에요? 알밥집. 그래서 갈 수 있을 것 같아. 기다려봐, 찾고 갈 테야. 여기 가성비가 대박이었거든. 진짜요? 잠깐만. 아, 끝났다. 여기였어. 아니요, 있는데 여기까지 안 보여줄 수가 없나 봐요. 더 안에까지 여기, 가면 이게 알촌이었어. 알촌하고 엽기 떡볶이. 야, 엽떡. 진짜. 헐. 제가 설명을 해드리자면 저 알촌엔 양매가 있고 중매가 있고 엄청 매운맛이 하나 있거든요. 그게 하나에 거의 3,800원밖에 안 했었어요. 와, 진짜 싸다. 근데 이렇게 뚝배기 그릇에 한 그릇을 그냥 다 채워줘가지고 친구들이랑 많이 갔겠네. 저기도 학생들의 성지였어요. 지금도 있어요, 아직까지. 그래서 사람들이 한양대 하면 거기 알촌 있잖아 라고 할 정도예요. 진짜. 근데 지금은 그렇게 싸지 않죠? 지금 한 4,000원 정도 할걸? 요새는 그래도 싸다. 물가가 좀 비싸져가지고. 그래도 싼 것 같아요. 그래도 싸지. 그래서 저기서 맨날 저거 먹고 오뎅이 진짜 또 맛있거든요. 그래서 저는 항상 학교 끝나고 저기 가고 그냥 맨날 먹으러 다녔던 거예요. 진짜 잘 먹고 그럴 때지. 근데 그땐 살이 안 쪘어요. 맞아. 아무리 먹어도 살이 안 쪘어. 원래 데뷔하면 살찌는 거야. 이상하게 회사 들어오고 나서 살이 찌더라고요. 신기하네요. 이상하게 학교 다닐 땐 진짜 살이 안 쪘었거든요. 뭔지 저렇게 알아요, 먹어도. 진짜. 콜라를 진짜 무한리필을 계속 해도 살이 안 찌고 치킨 먹고 알밥 먹고 해도 살이 안 쪘는데 아, 그렇게 그렇더라고요. 팔던 적이 안 나? 엽떡도 여기 있고 같이 먹을 때도 있었어요. 이거 먹고 2차로 여기 엽떡 먹을 때도 있었고 맛있겠다. 맛있겠다. 이렇게 있었고 이제 커서 자주 갔던 데 20살 돼서 자주 갔던 데 압구정 로데오를 소개해 줄게요. 와. 여기는 뭐 다 알잖아요. 네. 하루도 알걸요? 네, 압구정 로드는 아는데 근데 옛날에는 압구정 로드는 모르죠. 아, 저는 압구정 로데오 길을 바싹하게 알겠네. 바삭하게까지는 아니고 여기 어딘지 알아요? 이거 컴백하고 이거 나가니까 말해도 되죠? 해도 상관없는 거죠. 상관없긴. 죠? 녹음실이. 저희가 최근에 이제 컴백을 또 하잖아요. 네. 그래서 저희가 여기서 네. 녹음을 또 해가지고 네. 2단 옆차기 그쵸. 분들이랑 또 해서 여기서 이제 녹음을 했는데 저 어제까지만 해도 갔다 왔는데. 진짜요? 수정 녹음하러. 반갑습니다. 반가. 이 안에는 못 들어가나? 어쩐지. 실내 뷰 이런 거 없나? 아, 너무 익숙한데? 그럼. 너무 익숙해. 너 진짜 서울 사는구나. 완전 찐 서울 사람이다. 완전 진짜 서울 사는구나는 거예요. 어떻게 학창 시절을 서울에서 보내지? 그런가? 제가 또 진짜 맛집을 추천해 드릴게요. 너무 좋아요. 알겠죠? 좋아요. 그게 또 맛집이긴 한데
여기 소연이랑도 갔었어요. 와 혹시 아, 잠깐 날짜 바꿔야 돼. 옛날에는 이거였구나. 아 최신이야? 이게 최근 가게인가 봐. 그 먹었던 데가 지금 곱떡 말하는 2000 거지. 맞아요. 지금 2020년이죠. 응. 여기가 지금 압구정 곱떡으로 바뀌었어요. 맞아요. 곱창 플러스 떡볶이. 진짜 맛있어요. 진짜 꼭 가보세요. 여기 웨이팅이 진짜 엄청 나거든요. 맞아, 맞아. 여기는 진짜 압구정 로데오 가면 꼭 한 번씩은 가야 돼요. 절대 저는 저기서 일하지 않습니다. 절대 홍보 아니에요. 저긴 진짜 맛있어요. 진짜 저기도 진짜 맛있어서 꼭 가야 돼요. 나 진짜 무슨 맛집 탐방하는 애 같아. 여기 촬영도 하고 있었다 저번에. 진짜요? 진짜요? 대박. 아 뭐가 많다 역시 압구정은. 아 그래도 빠질 수 없는 육안의 닭갈비. 아, 이거는 뭐 다 있으니까. 하루 이거 먹어봤어? 네 다양하죠. 이건 또 신사에도 있고 맞아, 맞아. 다 있으니까. 정말 내가 가던 옷가게가 어디로 숨었을까? 옷가게. 오 그 기회가 예쁜 건물이 많다. 뒤쪽인가? 그러면 채비 언니는 응. 옛날에도 여기서 쇼핑하고 그랬었어요? 근데 그 위치를 잘 모르겠어 내가. 예쁜 가게 많은 것 같아요 여기. 옛날에도 지금도. 근데 조금 비싸. 아 그치. 그쵸. 로데오가. 비싼 이미지 있어요. 잘 안 가요 그래서. 아 여기 찾았다. 가게? 아 여기. 아 어딘지 알아. 이쪽 라인이 옷이 진짜 이쁜 게 많아요. 가성비가 되게 괜찮고, 그렇게 솔직히 싸다고 표현을 할 순 없지만 그만큼 되게 예쁜 옷들이 많아서 저번에 한 겨울쯤 그때 되게 예쁜 옷을 되게 많이 건졌어요. 그래서 예쁜 옷에 관심이 많으면 한 번쯤은 여기 이쪽 라인에 가보는 것을 추천해요. 추천. 추천. 가봐야겠어. 맞는 것 같은데 이름이 바뀐 것 같아요. 나도 뭔지 알 것 같아. 이렇게 두 군데였었거든요. 제가 가던 데도. 저는 그래서 항상 여기를 갔습니다. 이렇게 두 군데 가면 되게 거기 계시는 분들도 엄청 친절하셔가지고 가끔 이제 할인도 해주시고 하니까 보시는 분들도 꼭 가시면 뭐 직원이세요? 약간 나 홍보하는 그런 느낌이 없지 않아 있어. 그래서 한 번씩 꼭 가면 되게 좋을 것 같아요. 근데 압구정 로데는 꼭 쇼핑 아니어도 볼 게 많아서. 맞아. 먹을 재밌겠다, 것도 그냥 많고. 보고 있으면. 맞아, 로데오는 뭐 이것도 여기서 끝내고 마지막 한강. 어우. 야 한강. 근데 한강은 솔직히 어딜 가든 상관없긴 한데 여긴 반포. 이렇게 예뻐? 2014년이래. 최근 거. 너가 이때. 이게 없다. 아 12월이구나. 이거는. 이건 최신이 없나 봐. 이거는 한 개밖에 없다. 겨울이 되면 이렇게 돼요 한강? 그러니까 저는 반포는 자주 안 가보긴 했었는데 근데 예쁘다. 너무 예뻐. 반포 가봐야겠는데? 너가 자주 가던 한강공원은 어디? 저는 그 잠원? 잠원지구. 그렇구나. 거길 쳐볼까요 그러면? 그럽시다. 일로 들어가셔야 되나? X하고 검색? 왼쪽에 이거 하면 될 것 같아. 오. 길 찾기? 로드뷰가 없나? 명? 왜 이렇게 허전해? 2010년이네 이건. 이것도 하나밖에 없네. 되게 발전되기 전인가 보다. 10년 전인데? 대박 10년 전. 저기 와, 나와요. 10년 전 거를 보게 될 줄이야? 저 나올 때 이렇게 나왔던 것 같아요. 여기 어딘지 알 것 같아요. 이런 꽃은 있었던 것 같은데 이렇게 안쪽으로 가다 보면 지금은 이쪽에 뭐가 생겼거든요. 약간 배 같은 거라 해야 되나? 맞아. 큰 배가 생겨서 약간 레스토랑 겸 카페 같은 것도 있어가지고 돗자리 없을 때 뭔가 사 먹기 되게 좋아요. 거기서 약간 경치도 보면서 수다도 떨 수 있고 되게 좋아요. 근데 한강은 항상 좀 스트레스 풀 때 자주 와가지고 바람 쐬러. 그리고 살 뺄 때도 자주 왔고 음. 웨이트 라이딩?
메이트 쌤이랑도 자주 왔고. 아, 와 진짜 허전하다. 음. 여기 지금 엄청 발전했어요, 여러분. 맞아 맞아. 지금 가면 여기 이렇게 큰 게 있거든요, 큰 배가. 그 유람선 같이. 맞아요, 맞아요. 맞아. 거기 파스타도 팔고. 그 편의점도 되게 많이 생긴 것 같아. 이때는 맞아. 없는데. 아, 거기서 생기는 거예요? 아마 자전거 같은 것도 빌릴 수 있지 않나? 맞아요. 그렇죠. 진짜 한강에서 자전거 타고 싶어요. 탈 수 있어요, 하루? 탈 수 있죠. 저 잘해요. 자전거 못 타노? 못 타요. 네? 진짜요? 두발 자전거를 못. 두 발 못 타요. 아, 처음 알게. 그럼 우리가 뒤에서 잡아주자. 잡아줄게요, 제가. 같이 타면 탈 수 있겠다. 착한 척 하고 싶다, 멤버 다 같이. 여기서 낚시하면 물고기 잡힐까? 잡힐 것 같은데? 그 혼나지 않을까? 혼나나? 하면 안 되는. 낚시해보고 싶다. 정해봤어요. 나 옛날에 낚시해봤어. 무섭지 않아요? 뭔가 아빠한테 혼났어. 보세요? 그래서 저는 이렇게 자주 왔어요. 여기 설명을 해주고 싶은데 너무 텅 비어있네. 네, 한번 꼭 가보세요. 내가 직접 여기 있는 것 같지 않아 지금? 그니까요. 걸어가는 거. 근데 아, 7년 동안 엄청 많은 것들이 많이 변한 변했죠. 것 같아. 근데 이때가 더 공기가 좋아 보여. 하늘이 깨끗하네. 이때가 더 깨끗해, 물도. 지금은 또 깨끗할 거. 봐봐. 뭔가 깨끗해 보여. 아파트도 깨끗해. 아, 가고 싶다. 이렇게 보니까. 새 아파트인가? 네, 이렇게 저는 저의 그 옛날 추억을 마치도록 하겠습니다. 모모X 좋아요. 구독하기, 알림 설정 잊지 마세요.